สวัสดีครับพี่น้องทุกผู้ทุกคน ผู้ใดเข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์เสี่ยงยาเด้อครับเด้อ มื้อนี้เสี่ยงยาพาเลาะก็ได้มาตามต่อของปู่ 578 แล้วครับ ครับ ปู่ 578 เนาะครับเนาะ เป็นวัดป่าเนาะครับ ครับ ป่าไม้ของเพิ่นก็งามงามครับ ครับ นี่ปู่ 578 เนาะครับเนาะ แนวทางของเพิ่นสิเป็นแบบใดแนวใดก็เข้าไปตามต่อเนาะครับเนาะ ของปู่ 578 ครับ นี่ก็เป็นคลิปแรกแล้วครับ ที่ได้มาเอานำเพิ่นเนาะครับเนาะ ครับ งวดวันที่ 2 พฤษภา 66 แล้วครับ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมเด้อครับเด้อ กดไลค์กดแชร์เสี่ยงยานำ กดติดตามนำครับ เพื่อบ่พลาดแนวทางของปู่ 578 ครับ ปู่ 578 เนาะครับเนาะ ครับ ไปครับ เข้าไปเบิ่งตัวเลขนำปู่ 578 นำกันเด้อครับเด้อบาดนี้ ครับ ขันน้ำมนต์ ครับ กราบนมัสการปู่เด้อบาดนี้เด้อครับ ที่ส่งให้เนี่ย ครับ ว่า ปู่ส่งเข้าไปแล้วนี่ ท่านได้ 7 นี่ชัดขนาดเลยเห็นบ่ โอ้ เลขหนึ่งไทย ออก 17 17 ติปู่ มันบ่ได้หลายตัวเด้ บ่ ว่าหั่นนะ อันงวดว่าหั่นแม่นบ่ เออ ปู่ งวดที่แล้วติปู่นี่ รอบที่ 28 ได้ อันนี้งวดว่าหั่น ครับ งวดเมื่อกี้นี่ครับ เลข 7 งามครับ อ๋อ ทั้งนี้ครับ นี่ครับ อันนี้งวดเก่า ครับ งวดที่ 28 เนาะ ปู่สิส่งให้เนาะ มันเป็นเลขหนึ่งไทย 7 นี่มันชัดอีหลี แม่นๆ 77 นี่ชัด เลขผู้ใหญ่ใจดีเพิ่นให้มา 0 กับ 7 อ๋อ เลขวิ่ง ผู้ใหญ่ใจดีน่ะ ครับ แล้วว่าเลขสูตรที่เฮ็ดให้เบิ่งนั่น มันบ่ทันได้ผิดจักเทื่อ เอาไปวิ่ง 3 กับ 4 มา บางหัน 6 กับ 7 มันบ่ทันผิด แต่ว่าให้ 6006 อยู่หั่น ให้ล่างคู่เดียว มันไปออกบนแหม โอ้ย จะได้มาขึ้นบน มันเป็นไปได้ละปู่ ไปได้ทั้งล่างบน ชุดของปู่นี่ ชุดนี้ของผู้ใหญ่ใจดีบ่ค่ะ สองตัวบน เออ เลข ชุดของปู่นี่เป็นชุดของผู้ใหญ่ใจดีบ่ปู่นี่ปู่ ฮะ ของผู้ใหญ่ใจดีบ่ครับ ของผู้ใหญ่ใจดีนั่น เพิ่นให้มานั่น ครับ เพิ่นให้แต่เลขวิ่งมาเด้ อันไหนเลขวิ่งติปู่ นี่ให้แต่เลขวิ่งมา วิ่งบน ครับ ผู้ใหญ่ใจดีเนาะปู่เนาะ วิ่ง 0 กับ 7 นี่แหละ เพิ่นให้มานี่แหละ เดือน 5 ปี 66 ให้มาจังซี่ เลขวิ่ง 0 กับ 7 มันก็มี 0 เด้อ เพราะประกบคู่มา มี 0 กับ 77 เห็นบ่ ครับ ผู้ใหญ่ใจดี เลขผู้ใหญ่ใจดีของ เป็นเลขวิ่ง เดี๋ยวจะว่าให้ฟังเด้อ อันนี้ ครับ ของตาเด้อ ตาที่เพิ่นถืก 906 นะ 3,000 คูณ 3,000 บ่ ทักหากันอยู่นี่ โยมติดประชุมค่ะ หลวงปู่ไม่รับสาย หลักร้อยเลขคู่ โอ้ งวดนี้ หลักร้อยเลขคู่ เออ เอา บ้านในหลักสิบคู่ อ๋อ ครับ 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 หลักหน่วยขี้ ครับ งวดนี้เห็นบ่ปู่ ตาบอกมาแบบนี้ เอาบัด งวดนี้เนาะ เลขผู้เพิ่นถืก ตาบอก 7 ไม่ดับค่ะ เลขตา ตัวเดียวเด้อ ครับ ตัวเดียว อันนี้เลขชุดพิเศษติปู่นี่ เออ แม่น โอ้ งามแต่ว่าเลข 447 มันก็มีของข่อยแล้วนี่ เลข แม่น โอ้ ของปู่ก็มีเนาะนี่ อ๋อ เข้ากันพอดีเนาะ ปู่เนาะ อาจจะออกตัวนี้ก็ได้ ออกตัวนี้ก็ได้ ระวังดี ๆ ครับ เออ ให้มาคู่เดียว มีแต่คลิปของเจ้านี่ละได้ ซุมอื่นบ่ทันได้เด้อ อ๋อ ชุดนี้ แม่นบ่ปู่ เออ มีแต่เจ้าได้ผู้เดียวนี่ ครับ ชุดนี้ เออ เนาะ นี่ มันติดประชุม ไปซื้อเลยตอนนี้ เออ หาเลยลอตเตอรี่เฮา นี่ หาลอตเตอรี่ไว้เลย โทรไปหาเพิ่น เพิ่นบ่รับสาย เพิ่นติดประชุม ครับ เพิ่นเลยพิมพ์มาบอกปู่ ตาบอกมา ส่งตัวเลขมา บอก 7 ไม่ดับ เด่นมากค่ะ 447 โอ้ สาม ย้ำโลดแล้วอย่างนี้ ของข่อยก็ให้ไปแล้วก็มีแล้วนี่ งานของปู่ คือมันสิขึ้นบนก็บ่รู้ ครับ งวดก่อนข่อยให้ไปนั่น 06 อ๋อ ให้ไปล่างมันขึ้นบน ครับ ของปู่นี่ 47 นั่นมันมี เป็นวิ่งล่างเนาะ ปู่เนาะ มันมี 4 นี่ก็มี 4 คือกัน ครับ ข่อยนี่ไป 5 กับ 4 บัดของตัวนี้ก็ 3 กับ 4 ของข่อยเลขเบิ้ลมันนี่มี 44 33 22 เลขเบิ้ล ครับ บ้านนี้ตาให้มา 447 หางเดียว 447 ครับ มันก็เข้ากันคือเก่า ครับ แม่นบ่ล่ะ แม่นๆ ผู้ใหญ่ใจดีมากกับ 7 เนาะปู่เนาะ เออ เพิ่นว่า 7 ไม่ดับ เพิ่นว่า บ้านนี้ 0 มันมาสองเทื่อแล้ว ย่าน 0 บ่มา เพิ่นว่า โอ้ ย่าน 7 นี่ล่ะมา ครับ นั่นล่ะ นี่ถ้าคุยกันอยู่นี่ จ้ะ อันนี้คือตัวเลขของปู่ อันนี้เป็นสูตรคำนวณปู่คำนวณออกมาแล้ว อันนี้เป็น เข้ากันกับตัวเลขผู้ใหญ่ใจดีพอดี ที่เพิ่นให้มา สุด พระหัตถ์มันมา เพิ่นก็บ่ทันได้ทักมานี่ เพิ่นทักหากันอยู่นี่ จ้ะ ล่างวิ่ง 5 กับ 6 นั่นมันของข่อยก็มี 5 ว่า ล่างพอดีแล้ว เออ ล่าง 5 ของปู่ ล่างวิ่ง 5 กับ 6 ตาบอก บอกมาแล้ว 5 กับ 6 ล่าง ของข่อยก็ส้นหา มาหนึ่งตัว ครับ 5 กับ 6 จ้ะ 5 กับ 6 มาหนึ่งตัวเนาะปู่เนาะ ครับ งวดนี้ จัดหนักจัดเต็มไปเลยนะครับเด้อ ของปู่ ของปู่ก็มีวิ่ง 5 ล่าง เข้ากันพอดี ครับ 47 เข้ากันกับเลขตัวนี้ 47 มันคือกัน แม่น อันนี้ก็ 44 จับคู่หน้า เข้ากันเป๊ะเลย มันมาตัวเดียวเนาะปู่เนาะ 7 เนาะ มาหนึ่งตัว มาหลัก 10 บอกให้ 6 กับ 5 มาหนึ่งตัว มาหลัก 10 ครับ แต่ว่าเลขซ้ำนี่ก็กลับเอาตัวล่ะ มันมี จ้ะ แม่น มีสอง เกิดว่าให้ 95 ออก 59 หน่อยนึงเนาะ มาหลัก 10 นะคะ อ๋อ 5 กับ 6 มาหนึ่งตัว ล่าง 5 กับ ตาบอกมาหนึ่งตัว บ่ไปนำกัน แล้วถืกหลายปานใดปู่ว่าหั่น สามตัวพันคูณพัน พันคูณพัน คันซ้ำเอามันก็สิบ่ได้หลายตัว แม่นบ่ล่ะ จ้ะ มันก็ 47 วันอังคาร 74 อีกวันนี้ วันอังคารอาจจะเบิ้ลนะ ตาเพิ่นให้มาจังสี่บาทนี่คู่เดียว 3344 เนี่ยเดี๋ยวปู่ 3344 เบิ้ล เลขก็มาตัวเดียวกันอยู่ ค่ะ เลขผู้ใหญ่ใจดีก็ให้ 07 เลขวิ่ง เลขวิ่ง 0 กับ 7 เออ อันนี้เลข สามตัวเด่น สามตัวเด่น ชุดเดียว อันนี้เลขผู้ดวงดีครับนี่ เลขผู้ดวงดีถืก ขันน้ำมนต์นั่น ครับ รอวันที่ 28 ค่ะ วันที่ 28 เนาะปู่เนาะ เพิ่นเด่นให้ตัวนี้เนาะ ตาให้มาหางเดียวนี่ ให้หางเดียว จับ เอาบัดนี้ มันแฮงง่ายตัว ง่าย มันก็เล่นได้แค่สองประตูบ่แม่น ค่ะ ครับ แม่น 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 คันออก 74 บน ก็เขา แต่ว่าเลขให้ไปว่าหั่นน่ะ โยมเขาเล่นบนล่าง แต่ว่าไปเน้นล่าง บนเล่น 06 บ่หลาย เนี่ย มันมี 74 กับ 95 ของตามา 447 จ้ะ ของตาผู้เพิ่นได้ ของข่อยให้ไป มันมี 44 ครับ อาจจะออกทางหน้าก็ได้ อาจจะออกตัวนี้ก็ได้ ครับผม เข้ากันพอดีเนาะปู่เนาะ เข้ากันพอดี ชุดนี้ของปู่ เข้ากัน 44 กับ 74 มาครบล่าง 6285 มาครบล่างเพิ่นบอกนี่ จ้ะ 6285 แล้ว 6285 มาครบล่าง 8 ดับล่าง ครบล่างเด้อ 8 ดับล่าง 108 108 ดับล่างของอีกสูตรหนึ่ง คัน 108 ดับล่าง มันก็เหลือตั้งแต่ 62 กับ 52 เท่านั้น ตัวกันไว้ล่างนั่น มันมีเท่านั้น 62 กับ 52 หลัก 10 เด้ ค่ะ หลัก 10 ติปู่ ครับ หลัก 10 เนาะ 62 กับ 52 นี่ลงไว้เลยนี่ เขียนไว้เลยนี่ 62 เขียนเอาเลยนะ ครับ 62 กับ 52 นี่ลงไปนี่ ใส่ เขียนเล่นบ่ปู่ 62 ท่านบอกว่างวดก่อนนั่น 268 ดับล่าง ออกมาบ่มีจักตัว 62 กับ 52 52 เออ นั่นล่ะ ให้มาครบล่าง มาครบล่างเลย 8 ข่อยก็ตัดไปแล้ว วันนี้เลขดับล่าง 018 ดับล่าง มันก็เหลือแต่ 6 กับ 5 กับ 2 5 เป็นหลัก 10 กับ 6 เป็นหลัก 10 บาดนี้ มาใหม่ครับ มาครบล่าง เพิ่มมาอีกวิ่งล่างครับ 5 กับ 4 วิ่งล่างครับ ปู่เพิ่มมาให้อีก 62 กับ 52 ครับ ครับ วิ่งล่างเด้อนี่ครับ เพิ่ม 62 กับ 52 ของปู่ ขันน้ำมนต์เนาะปู่เนาะ 28 ขันน้ำมนต์สิมา ครับ เลขนิมิตเด้ บ่ เดี๋ยวสิส่งไปให้ จ้ะ คันบ่ได้ทัก ก็ให้ทักมานะ ค่ะ ครับ ข่อยลืม จ้ะ จ้ะ เดี๋ยวสิทักมาหาปู่ ว่าหั่นขันน้ำมนต์ก็ว่าแม่นส่งให้อยู่ แม่นบ่ บ่ได้ส่งบ่ ขันน้ำมนต์อัน ส่งดิ บ่ได้ส่งเด้เนาะ บ่ได้ส่ง มันมีเจ็ด เบิ่งจังหนึ่งเป็นเลขไทย เบิ่งจังหนึ่งเป็นเลขหก เบิ่งจังหนึ่งเป็นเลขสอง ครับ มันเข้าเลขไทย อ๋อ มันมาไทย มันมาเนี่ย บัดนี้เลขเจ็ดน่ะมันซัด ในขันน้ำมนต์ ขันน้ำมนต์ แต่ว่าตาให้มาอันที่เลขนั่น แอดทอนเขากับแอดทอน แอดทอนก็บอกว่าระวัง 44 44 บัดนี้ 7447 นี่ เอฟซีไปหาซื้อลอตเตอรี่ก็หาบ่ค่อยได้เด้อยู่ดิ มันดังมาแต่ไสบ่นี่ เลข ให้ไปแต่หลายมื้อแล้ว เริ่ม ตัวนี้ หายากแล้วบ่ปู่ ตัวนี้หาบ่ กับได้ 44 จ้ะ หาบ่ได้แล้ว เลขนั่น มันเด่นสี่กับสามเด้ ไปตัวหนึ่งเด้ สูตรนี่มันบ่เคยผิดจักเทื่อ อันที่เป็น ถ้ามันจะเบิ้ลมันก็เบิ้ล 44 มันบ่ทันผิดจักเทื่อนี่ เลขอันสูตรนี่ ที่มาเนาะปู่เนาะ เขาเจ้า มากหลาย เขาเจ้าก็ซื้อมาตัว เขาเจ้ามีทุนเนาะ ครับ มีทุน เพิ่นว่าระวังตัวนี้ล่ะ เจ็ด งวดนี่เจ็ด หางเดียว เอามาแล้ว 447 อ๋อ ระวัง 7 ระวัง 44 ครับ ค่ะ ชุดนี้ล่ะ ชุดนี้ล่ะ สามเอาอยู่หั่นโลด เอฟซี สามเอาอยู่หั่นล่ะ ชุดนี้ล่ะ จัด ปู่ให้ไปเลขนั่น ที่มันมี มันก็มีคือกัน คือ 44 ค่ะ แล้วก็ 74 ปู่ให้ไปน่ะ ที่มันคือเลขตาน่ะ พอดี เลขผู้ใหญ่ใจดีน่ะ เลขตาเนาะ ปู่จับให้แล้ว นี่ ปู่ก็จับคู่ให้แล้ว เรียบร้อย จับคู่ เพิ่นให้มาแบบนี้ ตาก็มีคือกัน ครับ 0 กับ 7 อันนี้ก็ มาครบบน คือกัน ของปู่ครับ แม่น ปู่ 578 นะครับเด้อ บ่พลาดจักเทื่อ มันมีแปด เพิ่นว่า แปดมันบ่มี เอาหลักร้อยบวกหลักร้อย มันดับ ครับ แปด เฮ็ด ตัวที่ระวังก็คือ ห้าเทื่อก็ถืกห้าเทื่อเพิ่นว่าครับ ระวัง 44 เนาะ ครับ ปู่ให้ระวัง 44 ครับ 447 ของปู่ มาครบบน ปู่เฮ็ดมาแล้วครับ เลขมัน เพิ่นว่า มันบ่มีเจ็ด บ่พลาดจักเทื่อครับ เจ็ดมันบ่มี ครับ โอ้ย ถืกใหญ่ซ้ำเด้ ควายสองตัวติปู่ ควายสองตัว ผูกใส่หลัก ผูกใส่หลัก หลักอันหนึ่งเด้อติปู่ บอกง่ายๆ ก็คือหลักเป็นหนึ่งแม่นบ่ ครับ เป็นเจ็ดก็ได้แม่นบ่ ครับ เป็นเจ็ดก็ได้ หนึ่งกับเจ็ดตัวเดียวกัน ตัวเดียวกัน 441 447 มันบ่เข้ากัน ครับ เป็นพระได้ไปผูกควาย น่ะ เจ็ดคือเก่าตัวพระ ฟังดีๆ นะ เป็นพระได้ไปผูก ครับ พระกับเจ็ด พระกับเจ็ดนั่นแหละ เห็นบ่ล่ะ ขึ้นต้นไม้นอน สองรูปที่บอกให้ฟัง มันว่า ครับ ข้อยว่าเจ็ดมันมี เจ็ดมี ใส่ได้นี่มันขึ้นมานี่ ขึ้นต้นไม้ไปนอน เลขมันขึ้น มันเป็น 73 73 ให้ 72 มันออก 73 ว่า มันก็ขึ้นตัวหนึ่ง ขึ้นไปสามเด้ ขึ้นแต้มหนึ่ง ครับ โอ้ย บัดนี้ควายเนาะปู่เนาะ ควาย ควายน่ะเขาเอาใส่เกียน เทียมเกียนมา เทียมล้อมา อ๋อ ครับ มาแล้ว ปล่อยไปแล้ว มันมาหา หาต้นไม้ต้นอะไร ควายผู้ใดคือบ่ผูกตลอด ครับ มันก็น่าวนะ ควายผู้ใดกูก็สิผูกไว้ มันก็น่าวนะ ผูกใส่หลักแล้วเราไว้ อยู่สั่งมั่งเลย อยู่สั่งมั่ง ไปบ่ได้ ผูกใส่หลักเลย ควายสองตัว ครับ คันเฮาสิไปตีก็ 44 ก็ได้แม่นบ่ ครับ 44 ก็ได้ 447 ก็ได้ ครับ 441 ก็ได้ ครับ นั่นล่ะ ควายสองตัว แม่น ควายสองตัว ก็ตามความฝันเนี่ย 44 คือเลขน่ะ มันก็มั่นใจเลขเบิ้ลอยู่นี่ ครับ แม่นอยู่ ความฝันก็ไปเวลา ตัวหนักก็คือเลขเบิ้ลเนาะปู่เนาะ ตัวหนัก ตัวหนัก ตัวมั่นใจ เอาแนวทางก็สิได้เบิ่งได้เห็นไปนำกันละปานนี้ เหมือนเลยบ่ได้เต็ม ครับ ก็เลยบ่ได้หลายเนาะปู่เนาะ 06 มันไปออกบน ให้ล่างออกบนเนาะปู่เนาะ แม่น ปู่ให้ล่างไปออกบน ครับ ตัวเลขก็ได้เห็นแล้วนะครับเนาะ ปู่เพิ่นก็เว้าแนวความฝันแนวอันใดก็เว้าในคลิปแหละครับ ตัวเลขก็อยู่ในคลิปเด้อครับเด้อ ครับ ก็สิบ่ได้มาสรุปให้เบิ่งครับ ก็เบิ่งในคลิปเอาครับ เสี่ยงยาพาเลาะก็ได้ไปตามต่อปู่อยู่ ปู่เพิ่นว่าวันที่ 28 28 29 ล่ะครับ จั่งมาเอาขันน้ำมนต์เด้อครับ ว่าซั่น จั่งมาเอาขันน้ำมนต์ ว่าซั่นครับ คลิปนี้เสี่ยงยาพาเลาะก็บ่มีหยังหลายดอกครับเนาะ ครับ ก็ขอให้พี่น้องเอฟซีทุกผู้ทุกคนอยู่ดีมีแฮง อย่าเจ็บอย่า ป่วยเด้อครับเด้อ อยู่ดีมีแฮงสู่ผู้สู่คนเด้อครับ สวัสดีครับ